อกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง วันนี้เป๋นวันจันทร์ตี้ 14 วันจันทร์ตี้ 14 เดือนกรกฎาคม พุทธศักราช 2568 ซึ่งก็ตรงกับแรม 4 ค่ำ เดือน 10 เหนือ เข้าพรรษามาแล้วได้ 4 วันแล้ว ปอออกศรัทธาญาติโยมทั้งหลาย วันนี้เป๋นวันแรม 4 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ท่านผู้อำนวยการ ท่านพระครูอภิวัฒนวิกรม ท่านก็ส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานีตี้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้ฮับฟังอยู่ขณะนี้ ทั้งห้า หก เจ็ด จังหวัดภาคเหนือของเฮา แป้ น่าน ลำปาง เจียงฮาย พะเยา เจียงใหม่ ละปูน นี่ปอออกศรัทธาญาติโยมทั้งหลาย หลายๆ สถานีตี้ดึงเอารายก๋านนี้ไปเข้าสถานีวิทยุ แล้วก็ปอออกศรัทธาญาติโยมทั้งหลายก็ฮับฟังอยู่ตางสถานีวิทยุ นั่นแสดงถึงเจ้าของสถานีเปิ้นมีจิตเป๋นกุศล ได้เสียสละเวลาอันมีค่าของเปิ้น ได้นำเอารายก๋านของพระคุณเจ้าทุกรายก๋านไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย เป๋นก๋านเผยแผ่พระพุทธศาสนา เป๋นก๋านจ้วยกั๋น เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมทั้งหลายตี้เปิดเครื่องฮับฟัง บางท่านบางคนก็ฟังตางเฟซตางไลน์ อย่างวันนี้ก็มี เจ๊านี้ก็มีคุณสลินทิพย์ แม่สลินทิพย์ บุญเลิศ คุณสมพร รัตนัง นี่เป๋นภาษาอังกฤษเลย ไหว้สาอนุโมทนา สาธุ ฮับฟังจากเวียงเจียงใหม่ ว่าจากเวียงเจียงใหม่ เป๋นภาษาอังกฤษ ต้องขอขอบคุณอนุโมทนา อาตมาได้นำเอาพระธรรมเตสนาเรื่องนางนวลคำมาเตสน์ วันนี้เป๋นต๋อนสุดท้ายแล้ว ปอออกศรัทธาญาติโยมทั้งหลาย เป๋นต๋อนตี้สุดท้าย ต๋อนตี้ 13 ในต๋อนตี้ 12 ตี้ผ่านมา เจ้าภีมเสนา ตี้เป๋นปี้ของนางนวลคำ ปี้ของนางนวลคำ ได้เสียอกเสียใจ๋ตี้นางนวลคำจะได้ไปเป๋นกู้ครองของตัสสวรกุมาร ก็แตนตี้จะต้องเป๋นคู่ของเจ้าสุริยราชกะ สุริยราชตี้คนอัปลักษณ์อะ คนบ่หน้าผ่อหน้าก๊อย เป๋นคนอายุแก่หน้าก็บ่งาม ผลสุดท้ายตัสสวรกุมารได้นำมา ต๋อนตี้ยักษ์ลักไป ตัสสวรกุมารนำมา ป้อแม่ก็ยินดีมอบหื้อแก่ตัสสวรกุมารหน่อโพธิสัตว์เจ้า ผลสุดท้ายภีมเสนาก็ไปรายงานหื้อเจ้าสุริยราชว่าบ่าเดี่ยวเนี้ยป้อแม่ได้มอบหื้อแก่ ตสวรกุมารแล้ว เฮาจะต้องไปแย่งชิงเอามา เพราะเมื่อก่อนนี้เปิ้นตกลงหื้อแก่เจ้าสุริยราช ตกลงตึงนั้นตึงนี้อี้เต๊อะ เพราะว่าภีมเสนาไปพนันขันต่อกับเจ้าสุริยราช ป้อแม่บ่ฮู้ ป้อแม่บ่หันตวย นางนวลคำก็บ่หันตวยอะ เพราะว่าเป๋นคนแก่ บ่ใจ้ บ่เหมาะสมกับเป๋นคู่ครอง ถ้าได้ไปอยู่กับเจ้าสุริยราช คนอายุแก่ หน้าก็บ่งามอย่างเงี้ย มันน่าอับอาย คนอื่นจะเล่าหน้าจาขวัญ ติฉินนินทาต่างๆ นานา โอ้ สุดท้ายยักษ์ก็ลักไป พอดียักษ์ผ่านมาก็เลยอุ้มเอานางนวลคำไป ก็เลยพลาดท่า ผลสุดท้ายนางนวลคำไปอยู่กับป้อพระฤๅษี ป้อพระฤๅษีก็ฮับอยู่หื้ออุปัฏฐากฮับใจ๊ แป๋งศาลาเป๋นตี้อยู่พักพาอาศัย ตสวรกุมารไปแอ่วป่าก็ไปปะใส่ดังกล่าว ผลสุดท้ายก็เป๋นเนื้อนาบุญซึ่งกั๋นและกั๋น นำนางนวลคำมาส่งตี้บ้าน ป้อแม่ดีอกดีใจ๋ ตี้หันนางนวลคำกลับปิ๊กมาเนี่ย อยู่บ่มีแผด บ่มีบาด บ่มีแผล อยู่สุขสำราญดี ก็เพราะบุญญาปารมี ตี้เจ้าตสวรกุมารได้นำมา เลยขอยกเป๋นคู่ครองของนาง ภีมเสนาบ่ปอใจ๋ เลยไปหื้อสุริยราชมาแย่งมาชิงเอา ผลสุดท้าย สู้รบกั๋น สู้รบกั๋นจ๋นล้มหายต๋ายจากกั๋นไปเนาะ ภีมเสนาก็ล้มหายต๋ายจากกั๋นไป ตลอดเถิงสุริยราชก็ถูกเจ้าตสวรกุมารเข่นฆ่าไป เพราะใจ๊อำนาจบาตรใหญ่ในตางตี้นอกกฎหมาย บ่ถูกต้องต๋ามหลัก ต๋ามกฎ ต๋ามเก๋ณฑ์ พระธรรมเตสนาเรื่องนางนวลคำในต๋อนนั้นก็จบลงไป วันนี้มาฮับฟังต๋อนสุดท้าย ปอออกศรัทธาญาติโยมตังหลาย วันนี้เป๋นต๋อนอวสาน ต๋อนสุดท้ายของนางนวลคำ ผูกตี้ 13 เพราะผูกตี้ 14 ก็บ่มีหยังนัก เป๋นผูกตี้สรุปว่าใผเป๋นใผตี้ได้ล้มหายต๋ายจากแล้วไป จาตินี้ จาติครั้งพุทธกาลมาเกิดเป๋นใผเต้านั้นเอง ดังนั้นวันนี้ก็ถือว่าเป๋นผูกสุดท้ายของนางนวลคำ ก็ขอได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเรื่องนางนวลคำเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ราชะปุตโต เจวะ สุริโย จะ ราชะสาสะนัง สุตวาติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จงดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ราชะปุตโต เจวะ สุริโย จะ ราชะ ดังนี้ ราชะปุตโต อันว่าราชบุตรต๋นบาปเศร้า คือว่าเจ้าภีมเสนา และพญาสุริยราช ฤทธิอาจเหลือคน ฟังอนุสนตอบถ้อยแห่งหน่อน้อย สอดซ้อยขุนธรรม โกธาดำเกิดต้องในแห่งห้องหอระไทย เป๋นดั่งไฟเอาไหม้ร้อนไขว้ตังตั๋ว บ่กึ๊ดกั๋วตังบาป ดั่งหมอกนาฏปืนไฟยิงไปจะใจ๋ เสียงปืนไฟหมอกนาดดังบ่ขาดเป๋นสาย แล่นสะสู่สะสนว่าราชปุตโตวาทะดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ตรงญาณ ส่วนราชกุมารบาปใบ้ ปี้นางนาฏไท้นวลคำ ใจ๋อาธรรมมืดบอด บ่กึ๊ดรอดปิดต๋า ตังพระมารดาต๋นแม่ อันอยู่แต่หอใจ๋ ตังวงศ์ใหญ่ปี้น้อง อันอยู่แห่งห้องปารา นำโยธาต่างด้าวมาผาบด้าวเมืองต๋น โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ ย้อนไฟในเป๋นเก๊า จักศึกเข้ามาจู บ่อินดูไพร่ไต จักเดือดไหม้หมองผาน ส่วนหน่อโพธิญาณยศยาว ก็หื้อป่าวจาวเมืองว่าอย่าได้เคืองหม่นไหม้ หื้อฮับประตู๋ไว้จุก้ำจุปาย แม้นศึกหลายมากเต้า บ่อาจเข้ามาเถิงใน เจ้าจอมไตรต๋นองอาจอยู่ปราสาทหอจาน ผ่อเล็งหันจุตี้ หันแจ้งถี่กับต๋า หันศึกมามากเต้า วังเวทเฝ้าใหญ่ๆ เสียงปืนไฟบ่ขาด เสียงหมอกนาดเนืองนัน กั๋นเล็งหันไฟไหม้เป่ามนต์ใส่บัดเดี่ยว ปืนไฟเปียวดับวอด ตังฝนตอดตกลงมา ฝ่ายประจาไพร่น้อย ได้ยินถ้อยกำใด บ่ฟังใผสักผู้ ย้อนใจ๋ลู่ตวยต๋าย หันศึกหลายแวดจอด กั๋วม้วยมอดเป๋นผี ใจ๋บ่ดีสะดุ้ง สติฟุ้งเววา เสียงเด็กขาร้องไห้ เสียงก้องไขว้ปุรี พ่องก็แล่นหนีฟั่งฟ้าว ปอล้มต้าวเปปัง พ่องอ่วงหลังอ่วงหน้า บ่ฮู้กว่าตังใด พ่องก็อาลัยเครื่องย้อง พ่องก็ได้ข้องกับจ๋ำ ส่วนเงินคำละไว้ พ่องเซาะไซ้ในเรือน ใจ๋เมาเฟือนขนาด ปกผ้าขาดหกหนี เครื่องครัวดีบ่ผ่อ พ่องก็กึ๊ดต่อหมู่หมา เอาเจื้อกมามัดลาก พ่องอ้าปากเววา พ่องกำจ๋าบ่ฮู้ ดั่งคนใบ้อู้ไขกำ พ่องหน้าดำก่ำเซา เจียดเจียลูกเต้า ปากนา ตี้นี้ปาหลานหน้าบ่บานสักผู้ แล่นสะสู่สะสนไปแล้วหนหลายป้อเข้าออกหลายตี้ พ่องก็ครัวมีหลายหลาก บ่อาจจากหนีไก๋ ย้อนอาลัยเครื่องใจ๊ ใจ๋ปั่นไหม้เววา ขึ้นเกหาลงล่าง บ่ฮู้หว่างจักเซา พ่องก็ถือเอายันต์เก่า เจ้นป้อเฒ่าปันคอ ว่ายันต์นี้หนอกุณใหญ่ กุ้มหมู่ได้ปอปัน พ่องก็ผันเอาได้ยังเจื้อกเส้นใหญ่ปอต๋า ว่ายันต์นี้นาเอกอ้าง อาจมัดจ๊างปางปาย มัดศึกหลายหื้ออยู่ เป๋นเจื้อกเจ้นปู่เดิมอ่อน พ่องก็นอนหลับดีอยู่กับตี้เฟือยบัง ผ่อหันหลังเสียวใหญ่ พ่องเซาะไซ้หลายตี้ เปื้อหายันต์ดีเก่าเกื้อ พ่องกึ๊ดลอดเสื้อยันต์แดง โอดใจ๋แข็งฟั่งฟ้าว ขึ้นสู่ด้าวเกหา พ่องไปมาลืมเล่า ได้ผ้าเก่าเมียมัน บ่ตันหันเสียงไขว้ รีบเอาใส่บัดเดียว แล้วจะเหลียวบอกหมู่ว่า เสื้อเจ้นปู่นำมา จุมเด็กขาน้อยใหญ่ ใค่หัวใส่เนืองนาน พ พ่องหันควันอยู่ไก๋ว่าไฟไหม้หลายลาม รีบไผผลาญเล่นๆ ปากฮ้องว่าหนี หนี จาวปุรีไพร่ไตต่างกังไก๋หลายประก๋าน พ่องจ๋าหาญละมอกว่าศึกภายนอกมีมา ย้อนภีมเสนาหัดห้าว ลูกแห่งเต้าเมืองเฮา ใจ๋มัวเมาหยาบจ๊า ตัณหากล้าทารุณ บ่ฮู้คุณป้อคุณแม่ คุณเฒ่าแก่วงศา บ่คุณนาไพร่ราช บ่กึ๊ดขวาดยาวไก๋ นำยุทธาต่างด้าวมาผาบเด้าเมืองต๋น โกลาหลเจิดไขว่ พ่องก็จ๋าได้ต๋ามเล่าว่าเป๋นแต่เจ้าปุรี มีลูกญิงดีผาเสริฐ งามล้ำเลิศนวลคำ ตุ๊กข์หนานำหลายแล จึงเกิดแก่เมืองเฮา ดังปินเต้าแต่ก่อน เจ้นปู่หม่อนสอนมา ว่าคนใดนาก็แล้ว มีลูกแก้วเป๋นสาวงามเปิงเปล่าล้ำเลิศ ตุ๊กข์ย่อมเกิดตวยมา สามิกาหม่นไหม้ ย้อนว่าได้เมียงาม ศึกมาลามแวดเฝ้า ย้อนว่าเจ้าปารา มีราชธิดาหน่อเนื้องามอาเคือเหลือคน ตุ๊กข์ทาลนเอาไม้ลวดตกใส่จาวเมืองเขานั้นเนืองกล่าวอู้ ปอบ่ฮู้เป๋นกำ ควันไฟดำเป๋นจ้อ ปุ้งขึ้นต่อเวหา เสียงดังมาบ่ขาด ตังหมอกนาดปืนไฟ โยธาในต่างด้าว โห่ร้องเซ้านั้นเนือง คนในเมืองแตกตื่น บ่แว่เว้นคนใดก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงปี้เก๊าสุรเมธา ได้เป๋นพญาเสวยราชย์ ในปราสาทพันธุมาติปุรี ยินข่าวมีไปรอดว่าเจ้าน้องยอดทศวรา อันหนีลาจากห้องเปื้อแอ่วต้องเมืองไก๋ ลวดหลงใหลไปป่าไม้ ได้จวบใส่ญิงรามรูปคิงงามบ่น้อย จื้อนางยอดสร้อยนวลคำ ก๋างดงดำป่าเศร้า เป๋นลูกเต้าวิเตหราชา ได้ปอกมาอยู่ห้องผาเตต้องวิเตหปุรี กำเล่ามีเป๋นแก่น จักตัดแม่นฉันใด กูควรไปเล็งผ่อหื้อหันต่อสายต๋า กั๋นเจ้าพิจารณาดังนี้แล้ว ต้าวต๋นแก้วสุรเมธาก็ยกโยธาหลายหลากออกไปจากเวียงไจย เปื้อจักไปหาน้องอันอยู่แห่งห้องวิเตหปุรี โสราจา อันว่าพญาสุรเมธราชนำอามาตย์เสนามีนำหน้าหลายหลากออกไปจากเวียงไจย เตียวตางไปจะใจ๊นับอันได้หลายวัน จึงเอากั๋นไปจุจอดรอดเวียงแก้วยอดวิเตหปุรี อันต๋นบุญมีน้องเน่าเป๋นเจ้าปารา หื้อโยธาหลายมวลหมู่ยังจอดอยู่แดนไก๋ หันควันไฟมืดกุมตั้งแต่ลุ่มเถิงบน เสียงริปนโห่ร้องหมอกนาดก้องนันหู เจ้าบุญจูสุรเมธราชก็คะนิงขวาดสงสัยว่าเป๋นฉันใดดังอี้ มันบ่แม่นตี้ธรรมดา รอยศึกมารบผาบเก๋ณฑ์ขนาบเอาเมือง ต้าวบุญเรืองกึ๊ดแล้ว ก็หื้ออามาตย์แก้วต่างต๋า รีบไกกาด่วนฮาว ไปฟังข่าวเร็วปาน อามาตย์ผายผันบ่จ๊าแล้ว หวายหน้าปิ๊กขึ้นมา ขาบตู๋นสาน้อมไหว้ ว่าแม่นศึกใหญ่แต๊ดีหลี คือเจ้าปุรีสุริยราช ฤทธิอาจเหลือคุณ ยกหลีปนมากเต้า มาแวดเฝ้าเวียงใจ๋ ย้อนมีใจ๋ใค่ได้ยังนางนวลคำ หลีปนหนำหลายหมื่น เกยรบรื่นสงคราม เวทยายลามพับจอด บ่มีรอดตังใด ยิงปืนไฟบ่ขาด จิหมอกนาฏปืนสาย เป๋นสายโยธาหลาย เข้าผาบเก๋ณฑ์ขนาบเอาเมือง ขอพระบุญเรืองเจียงเจ้า ไปจ้วยน้องเน่าเร็วไวแด่เต๊อะ เมื่อนั้นสุรเมฆาต๊าวไท้ ยินร้อนไหม้เหลือใจ๋ จึงหื้อเสนาในผู้กล้า ไปไหว้เจ้าฟ้าสุริราชา ว่าจุ่งยกโยธามวลหมู่ ปอกขึ้นสู่เมืองหลัง แม้นบ่ฟังกำบอก จักถูกหอกคมบาง บ่มีตางรอดได้ บ่เว้นไว้คนใด เสนาในรีบฮาวไปไหว้ต๊าวสุริยราช ขาบตู๋นสา บอกเล่าหื้อฮู้เงื่อนเก๊าต๋ามมี เจ้าปุรีสุริยราช โขดขนาดปานไฟ ว่าจักเป๋นคนใดไตลา บ่ว่าหน้าอินทร์นาพรหม กูบ่ยอมอ่อนก้อม บ่นบน้อมยอมกั๋ว แม้นมีตั๋วเต้าจ๊าง กูจักม้างมันต๋าย แม้นริปนหลายโกดตื้อ กูจักหื้อเมือมอน กูบ่รอนเว้นไว้ หื้อปอกได้คืนไป ขุนต่างใจ๋ผู้ฉลาด ฟังต๊าวหาดไขปาน ก็เร็วปันมาไหว้เจ้าสุริยาเศร้า เจ้าเมฆราชา ต๋ามกำจ๋าห้าวหาด แห่งต๊าวสุริยราชก็มีหั้นแลนา เมื่อนั้นสุรเมฆาต๊าวไท้ ยินโขดไหม้นำหนา ก็หื้อโยธามวลหมู่ ยั้งจอดอยู่ต๋ามใจ๋ ต๊าวเสด็จไปปายหน้า ถือดาบกล้ากับต๋น เป่ายังมนต์วิเศษได้จากเขตดงหนา อันพญายักษ์เฒ่าได้บอกเล่าจ๋ำหมาย เสกดินทรายใบไม้ บังเกิดได้เป๋นคน โหกวิ่งโยนผาผาบ ถือหอกดาบคมบาง ปอเต๋มตางเตียวไต่ บ่น้อยใหญ่เสมอกั๋น เสียงเนืองนั้นมีก้อง ยกดาบสองปูนกั๋ว ฝุ่นฟุ้งมัวมืดกุม ไปจะจืดเป๋นสาย ก๋านผ่านผายไปใก้ ตี้ทัพใหญ่สัตถาลู ก็แล่นเข้าจู๋บ่จ๊า ยกดาบกล้าแตงฟัน เข้าสูนกั๋นตังหมู่ ปอบ่ฮู้ใผเป๋นใผ ดาบคมใสฟันฟาด เสียงหมอกนาดตึงตัง บ้องก็จ้องหลังไว้ได้ พ่องก็ไล่ฟันแตง เลือดแดงๆ ย้อยหยาด ล้มระเนระนาดเป๋นสาย ริปนหลายต๋ายก๋องไขว่ ดังขอนไร่เจ้าดอย ก็มีหั้นแลนา เมื่อนั้นพญาสุริยราช ฤทธิอาจเหลือคุณ หันริปนต่างดาว มาหนองน้าวตังหลัง ต๊าวต๋าปังโขดกล้า ร้องเอิ้นด่าพระพาย ว่าสูตังหลาย เอ จะหยาบมาขนาบตังหลัง บ่ถูกยั้งแบบเบารอยฤทธิ์เก่าโบราณ เจื้อคนหาญกล้าหยาบ ย่อมมาต่อหน้าฟันแตง อย่าอวดแข่งเจ้นกว่า กูจะฆ่าสูต๋าย หื้อวำวายเสี้ยงขอด บ่หื้อรอดสักคน มันเป่ามนต์บ่จ๊า เป๋นเมฆฟ้าบังวัน ผ่อบ่หันตี้แจ้ง มืดจุแห่งตันต๋า สุรเมฆายศใหญ่ก็แก้ได้เร็วปาน เป๋นลมฟันวัดวาด สุรเมฆาเป่าขึ้นฟ้าไปบน เกิดเป๋นฝนห่าใหญ่ ตกลงใส่ก๋องไฟ เจ้าหอใจ๋สุริยราช ตี้จะอาจเซ็งซา เสกมนต์มาแต่งแสนเต่งสร้าง มีหลายอย่างหลายประก๋าน เจ้าผู้บานคือว่าเจ้าสุรเมฆา มีเตจายศใหญ่ก็แก้ได้จุอันอันก็มีหั้นแลนา เมื่อนั้นโพธิสัตว์เจ้าต๋นองอาจหันอามาตย์คนในและไพร่ไตรมวลหมู่แล่นสะสู่สะสนไปมา ยินขนนาแต่ไซ จิ่งขี่จ๊างใหญ่มงคล นำริพลหลายหลากออกไปจากเวียงไจ เมื่อนั้นขุนจังไรใจ๋ฮาว คือปี้บ่าวภิมเสนากับสุริยราช สัตตากวาดเล็งหัน ยังหน่อขุนธรรมตี้ไว้ ซ้ำโขดไม้เหลือก๋าน ใจ๊จ๊างสารตั๋วกามาต่อต๋าเร็วไว จี้มือไปกล่าวถ้อยว่า มึงนี้ถ่อยจังไร เตี้ยงจักต๋ายเป๋นแก่น บ่อาจแล่นพระหนี เจ้าบุญมีน้อยหน่อก็ต้านต่อไขกำว่า มึงเป๋นคนอาธรรมใจ๋ถ่อย ปาไพร่น้อยมาต๋าย มึงเตี้ยงวำวายม้วยมอด หนีบ่รอดฉันเดียว มึงจุ่งเร็วอย่าจ๊า มาต่อต๋ากับต๋นกู คนเขี้ยวหมู่ป๊นปาก ผิดเสียงจากแนวโทน คนตัณหาลนวู่ร้อน กูบ่ห่อนจักกั๋ว จักตัดหัวเสียบไม้ หื้อไพร่ใต้เล็งหัน หื้อคนนั้นเล่าซ้าวไปตั๋วด้าวปัทวี ว่าคนบ่ดีถ่อยไร้ เตียมย่อมได้ต๋ายโหง คนตังโขงได้ผ่อ จะกึ๊ดต่อหันราย จักผันละอายกั๋วบาป บ่กั๋วหยาบเหมือนมึง กันมึงคะนิงรอด ก็จักตอดป่าปะกาม บ่กระตำบาปกา บ่หยาบจ๊าปารา เหมือนดั่งภิมเสนา ปี้ไท้ขออย่าได้โขดไม้เร่รน จงเอาต๋นระผากออกไปจากเสียไก๋ กันปี้เป๋นใจ๋กับเต้า กูผู้หาดฮาวปารา ปี้จักมรณากล้ากาด จีวิตขาดเป๋นผี จาวปุรีจุผู้ เขาหากฮู้ตังเมืองว่ากำขี่เคืองร้อนไหม้ เกิดขึ้นไขว้ในปารา ย้อนภิมเสนาปี้บ่าว หากหนองน้าวนำตาง คนอื้อคางร้อนไหม้ ย้อนปี้ไท้ปามี ปี้จุ่งรีบหนีละนา กันอยู่เนิ่นจ๊าก็จักต๋าย บ่อย่าจะเล่นนา เมื่อนั้นสุริยราชปารากับภิมเสนาขุนใหญ่ ยินโขดไม้เหลือก๋าน ใจ๊จ๊างสารเข้าต่อ ยกดาบล่อฟันแตง เจ้าจ๋อมแป๋งต๋นองอาจ ก็ยกดาบฟาดฟันไป ใส่จ๊างใจ๋ก็ง้าวง้าง จ๊างต่อจ๊างผจญ คนต่อคนฟันฟาด เสียงวิดวัดวือวาด จุมโยธามวลหมู่ลวดยั้งอยู่ใผมัน บ่แตงฟันค่ำคา ยืนเป๋นต๋าเล็งดู จ๊างบุญจูน้อยหนอก เจ้าเข้าจนต่อเร็วปัน จนพัดผันวันวาด ตังป้ายซ้ายและป้ายขวา จ๊างพญาสุริยราช กั๋วฮาวหาดเมามัน สองงายันงัดง้าง จ๊างต่อจ๊างจนกั๋น ฝุ่นเป๋นควันฟุ้งใหญ่ คนอยู่ไก๋พระนี หน่อมุนีเอกอ้าง ได้ตกจากคอจ๊างไป สารต๊าวใจ๋หาญสุริยาช กับขุนฮาวหาดพิมเสนา ก็เต้นลงมาจากคอจ๊าง ยกดาบง้างดาบฟัน เจ้าก็เร็วปันลุกได้ แกว่งดาบไขว้พัดผ่าน ขุนสองคนใจ๋ห้าวต่อนึ่ง ต๊าวใจ๋หาญถือดาบเจียงคานดามแก้ว เข้าต่อแล้วแตงฟันก็มีหั้นแลนา โส ปิ ปานา สุรเมขราชา เจ้าสุรเมขาหันพญาสุริยราช กับขุนฮาวหาดพิมเสนา เอากั๋นมาแวดใก้รุบน้อมไท้คนเดียว ก็รีบเร็วไวว่องเข้าจ้วยน้องบุญมี ดาบคมดีเข้าฟาดกับขุนฮาวหาดพิมเสนา ดาบคมจาถูกต้องเสียงถิ่งทอง ปุนกั๋วละหื้อตั๋วน้องเน่า รบกับเจ้าสุริยราช ฝ่ายโยธามวลหมู่ลวดลังลู่ตวยจอม เอาลบล้อมตวยเจ้าเสียงอดเอานันเนือง ภายในเมืองยิงออก ภายนอกยิงไป เสียงปืนไฟบ่ขาด เสียงหมอกนาดเป๋นสาย ริปนหลายอาจกาเข้าต่อต้าแตงฟัน หอกกับยันไปหน้า ดาบกวัดกวาไปหลัง โห่ร้องดังสะเซ้า พ่องล้มเต้ามรณา จุมโยธาสองฝ่ายบ่ฮู้ป้ายพระนี ผงธุลีมามุงเป๋นควันฟุ้งบังบน บ่หันหนเป่งจอง บ่หันหนเป่งแจ้ง ผ่อจุแห่งตันต๋า ก็มีหั้นแลนา ส่วนพิมเสนาต๋นองอาจกล้า รบกับเจ้าฟ้าสุรเมขารบกั๋นมาเนิ่นจ๊า บ่อาจฆ่าฟันแตง บ่อาจแฝงเข้าใก้ มันโขดไหม้ปานผีแรงแรง มันมีเต้าจ๊างก็กึ๊ดอ้างใจ๋หมาย ว่าจักผันผายเข้าใก้ หวั่นก็หวั่นกอดได้หักคอ กำยกยอฟัดฟาด หื้อมรณาตเร็วปาน ตั๋วแห่งมันบ่ฮู้ว่าเจ้ากิ๋นกู้สุรเมข า มีแรงหนำหนาอาจอ้าง เต้าจ๊างปายสารอันขุนมารยักษ์ใหญ่ หากสอดไว้เดิมมา พิมเสนาบ่ฮู้ เต้ากึ๊ดอยู่ในใจ๋ว่าจักเร็วไวเข้าใก้ หวั่นกอดได้บิดคอ กำแข้งยอยกฟาด หื้อสีจีวิตขาดมรณา มันแกล้งจ๋ากล่าวถ้อยว่า ดูราจายถ่อยกาลี แม้นมึงดีเตี้ยงแต๊ จุ่งเอาแต่มือบ่ได้ กูก็จายเรื่องราบ จักขว้างดาบเสียไก๋ มึงจุ่งไวมาสู่ รบผาบสู้มือบ่ได้ บ่ได้ เต้าบุญผายสุรเมขราช บ่กึ๊ดขวาดยาวไก๋ ขว้างดาบไปต่อหน้า เข้าต่อต้าเร็วปัน สองหัวหวั่นกอดเกี่ยว หลบหลีกเลี้ยวเร็วไว เจ้าหอใจ๋สุริยราช ยกย้ายบาทไปมา พิมเสนาเต้นใส่ เข้ากอดได้บัดเดียวแล้ว รีบเร็วไววาด กำแข้งฟาดจูดิน คนได้ยินตั๋วดาว ขุนหาดฮาวพิมเสนา ผู้ปาราหยาบจ๊า ก็คว่ำหน้าเมือมอน ก็มีหั้นแลนา อันว่าภีมเสนาได้คว่ำหน้าต๋าย เป๋นผียะตาแลมีเมื่อใดดังอั้น ตะตา ในกาลยามนั้น เจ้าบุญใหญ่ตสวราผู้มีบุญหนามากกว้างก็ได้ม้างแตงฟัน ยังเจ้าหอจันทร์สุริยราชจีวิตขาดก๋างหน จมลิปูนมวลหมู่ลวดบ่อยู่พระหนีละขอนผีขว้างไว้ ดังขอนไล่เจ้าดอยก็มีอั้นแลนา อะถะ ในกาละนั้นหนอ พระเจ้าตสวราก็เข้าไปหาปี้ไทย ยอมือไหว้ไขจ๋าว่า ข้าแด่พระต๋าปี้เจ้า ข้ากึ๊ดเล่าเหมือนฝัน ได้เล็งหันยังปี้บ่แจ้งถี่สังกา ฉันใดจามาใก้ จ้วยน้องได้เร็วไว เจ้าหอใจ๋ปี้เก๊าก็ต้านเล่าไขจ๋า หื้อเจ้าบุญหนาผู้น้องฮู้แจ้งส่องสุจุประก๋าน แล้วจ๋าหวานต้านต่อว่า ต๋นน้องหนอสายใจ๋ ได้จ๋าไขตั้งแต่เก๊าว่าจักต้องเต้าเตียวเมือง หื้อหายเคืองหม่นไหม้ แอ่วหื้อไขว่ติสา ฉันใดจาน้องล่าหลงเข้าป่าดงขวาง ปายังนางกิ๋นกู้เข้ามาสู่เวียงใจ๋ หื้อไพร่ไตน้อยใหญ่ร้อนไหม้ไขว่ปารา จุ่งไขจ๋าบอกปี้หื้อแจ้งถี่จุประก๋าน หนอโพธิญาณยอดซอย ก็ตอบถ้อยไขกำหื้อสายใจ๋ปี้ไทย ฮู้แจ้งไขว่ต๋ามมีก็มีอั้นแลนา ในกาละนั้นต๊าวยศใหญ่สุรเมฆา ก็มีอาชญาปงขาดหื้ออามาตย์เตรียมใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่โยธา อันยกมาจากห้องผะเตศต้องเมืองต๋น เป๋นลิปนหมู่ใหญ่อันจอดไว้แดนไก๋ หื้อมาไวอย่าจ๊าพร้อมถ้วนหน้าบัดเดียว อามาตย์เร็วด่วนฮาวเยียะต่อต๊าวอาชญาจุประก๋าน ส่วนหนอโพธิญาณยอดซอย คือเจ้านัดน้อยตสวรกุมาร หันโยธาปี้แก้ว มาพร้อมแล้วจุคนคน ก็อาราธนาตูนปี้เจ้า ตังอามาตย์เก๊าตังต๋า ตังโยธามวลหมู่เข้าไปสู่เวียงใจ๋ จุมคนในไพร่ไตหายหม่นไหม้มองผาน มีใจ๋บานจื้นจ้อยมาเป๋นแถวเป๋นถ้อยเป๋นสาย จุ่งยินยายตี้ไก๋หนตางไต่พายผัน ปากั๋นโห่ร้องแกว่งผ้าซ้องปู๋จา ว่าเมืองเฮานี่นาบ่ร้าง ย้อนเจ้าจ๊างเขยเมืองเตจะเรืองยศใหญ่ ผาบเสี้ยงไขว่ภัยมาร มีสมปานมากกว้าง ใผบ่อาจอ้างเตียมตัน เขาปากั๋นจื้นยาวโห่ร้องซาวเนืองนัน กั๋นผายผันไปรอดเถิงตี้จอดหอคำ หนอคุณธรรมหนุ่มเนาก็ปาปี้เจ้าและคุณตังต๋า ผู้ฉลาดขึ้นผาสาทหอคำ ยอมือตำตังเก๊า ไหว้ต๊าวเจ้าวิเตหราช แล้วตูลสาบอกหื้อแก่ต๊าวจุประก๋านก็มีหั้นแลนา เมื่อนั้นพญาวิเตหราชฟังโอกาสตูลสาแห่งหนอพุทธาหนุ่มเนา หายหม่นเศร้าปีตินำหนา ก็เข้าไปตี้ใก้ ปันดั่งนางยอดไส้จุประก๋าน พญาวิเตหราชและนางน้อยนาฏนวลคำ ไขกำกล่าวถ้อยหื้อแก่เจ้าสุรเมฆา ตั้งโยธามวลหมู่ หื้อได้ฮู้จุประก๋าน เจ้าหอคำยศใหญ่ ย่อมสอนไพร่ไต้ปัจจา ตั้งโยธาหื้อตั้งอยู่กองดี เอาต๋นหนีจากบาปอันหึกหยาบทารุณ อันจักนำต๋นนำตั๋วไปเกิด ในก๋ำเนิดอบาย คนญิงจายตั๋วดาว ต๋ามกำสอนปั๋นคาปากั๋นมวลหมู่ ตั้งอยู่กองธรรม เว้นจากกรรมหึกหยาบอันเป๋นบาปนานา โขงปาราใหญ่กว้างแห่งพระเจ้าจ๊าง จ๋ำเริญดีมั่งเต้า อยู่กั๋นสุขเตี้ยงเต๊าเจยบาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุนางนวลคำผูกสุดท้าย ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องนางนวลคำ ตี้ได้เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป ป้อออกศรัทธาญาติโยมตังหลาย ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้เจ้าทัสวรกุมาร และเจ้าสุรเมธาสองปี้น้อง ได้จ้วยกั๋นสู้รบกับภีมเสนากับเจ้าสุริยราช ล้มหายต๋ายจากกั๋นไป ล้มหายต๋ายจากกั๋นไป หลังจากจะย้อนกล่าวเถิงปี้เก๊าสุรเมธา ได้เป๋นพญาเสวยราชย์อยู่ในปราสาทเมืองพันธุมติ ได้ยินข่าวว่าทัสวรกุมารได้นางนวลคำมาเป๋นกู้ครองในเมืองวิเตหราชา ได้ปิ๊กปอกมายังเมืองวิเตหบุรี พญาสุรเมธาพร้อมเสนาอามาตย์เดินทางไปหายังน้องทัสวรกุมาร เมื่อไปเถิงเมืองวิเตหะก็ได้ไปหันใส่ มีก๋านสู้รบกั๋น มีก๋านสู้รบกั๋น ตึงเจ้าภีมเสนากับเจ้าสุริยราช ก็เลยจ้วยน้อง จ้วยน้องทัสวรกุมาร จ๋นสู้รบกั๋น ต๋อนแรกเปื้อเขาจะมาแย่งชิงนางนวลคำดังกล่าว เจ้าสุรเมธา เจ้าสุริยราชว่าขอหื้อเจ้าตังหลายจุ่งหยุดยั้งในก๋านสู้รบกั๋นเต๊อะ เปื้อหื้อจาวบ้านจาวเมืองได้อยู่สุขสำราญ มันบ่ยอม เจ้าสุริยราชกับภีมเสนา เปิ้นไปเตื๋อนแล้วก็ยังโมโหโกธา ยิ่งโขดยิ่งเกียจใหญ่ ผลสุดท้ายสู้รบกั๋นไปสู้รบกั๋นมา เจ้าสุริยราชกับภีมเสนา จ๋นได้ตกคอจ๊าง ถูกดาบของเจ้าทัสวรกุมาร ยก เมื่อผู้นำสองคนได้ล้มหายต๋ายจากเป๋นเบือ พญาสุรเมธาก็เข้าไปหายังเจ้านานยังปี้สุรเมธาตี้ได้มาจ้วยจ๋นชนะศึกสงครามในคราวครั้งนั้น เจ้าทัสวรกุมารได้เข้าไปหาปี้สุรเมธา จวนปี้เข้าไปในเมือง พญาเจ้าเมืองวิเตหราช ป้อของนางนวลคำก็ขอหื้อสุรเมธาอยู่ในเมืองนี้ก่อน อยู่ร่วมพิธี วิเตหราชได้อภิเษกยกยังเจ้าทัสวรกุมารขึ้นครองบ้านครองเมือง พร้อมกับอภิเษกยกยังนางนวลคำหื้อเป๋นกู้ครอง ตั้งแต่นั้นมา เมืองวิเตหราชก็อยู่กั๋นอย่างสุขสำราญ อยู่กั๋นอย่างสุขสำราญ ปราศจากคนตี้จะมาแย่งชิงบ้านชิงเมือง ได้ล้มหายต๋ายจากกั๋นไป ภีมเสนา ผู้ ผู้เป๋นปี้ของนางนวลคำ จึงได้ก็ล้มหายต๋ายจากกั๋นไป ตั้งแต่นั้นมาเมืองวิเทหราชก็อยู่กั๋นสุขสำราญ ร่มเย็นเป๋นสุข เจ้าทศวรกุมารหน่อโพธิสัตว์เจ้าก็ได้ตั้งอยู่ในทศพิธราชธรรม มีธรรม 10 ประก๋านเป๋นเครื่องประดับจิตประดับใจ๋ ส่วนสุรเมขะพร้อมเสนาอามาตย์ก็ได้ปิ๊กยังบ้านยังเมือง เมืองพันธุมติมหานคร ได้ปกครองบ้านเมือง จ๋นเจ้าสุริยราชมีอายุแก่เฒ่าชรา แล้วก็ได้มรณากลาพรากจากเมืองคนไป พญาสุรเมขะได้จากเมืองมนุษย์ไป หนสุดท้าย ก็ได้มาเกิดเป๋นพระอานันทเถระเจ้าในสมัยครั้งพุทธกาล ภีมเสนาปี้ของนางนวลคำ ตี้ได้ยกเอาสุริยราชเมืองข้างเคียงนั้นน่ะ เพื่อจะมาชิงเอานางนวลคำผู้เป๋นน้อง ตี้จะเอามาหื้อแก่สุริยราช จักศึกเข้าบ้านเข้าเมือง เป๋นคนตี้บ่ดี เป๋นคนตี้กาลีบ้านกาลีเมือง ภีมเสนา เถิงจะเป๋นปี้ของนางนวลคำก็ต๋าม ผลสุดท้ายในครั้งพุทธกาล ภีมเสนาก็ได้มาเกิดเป๋นเจ้า เป๋นเตวทัต อาฆาตจองเวรพระพุทธเจ้าอยู่ตลอด เกิดจาติใดๆ ก็มาจองล้างจองผลาญหน่อโพธิสัตว์เจ้า ส่วนนางนวลคำก็ได้เกิดมาเป๋นนางยโสธรา ทศวรกุมารคือหามาได้ ตี้เป๋นพญาเจ้าเมืองสู้รบกับเจ้าภีมเสนากับสุริยราชชนะ ทศวรกุมารเมื่อครั้งพุทธกาลก็ได้เกิดมาเป๋นพระตถาคตสัมมาสัมพุทธเจ้า เป๋นหน่อโพธิสัตว์เจ้า พระธรรมเตสนาเรื่องนางนวลคำก็ได้อวสานลงเพียงแค่นี้ พวกศรัทธาญาติโยมตังหลาย เมื่อสรุปแล้วตี้เฮาได้ฟังมา ผู้ใดทำกรรมดีย่อมได้รับผลดีตอบสนอง ผู้ใดทำความดีย่อมได้รับผลดี ผู้ใดทำกรรมชั่วย่อมได้รับผลชั่ว เมื่อเขาได้รับผลกรรมตี้เขาได้ต๋ามตี้กระทำแล้ว ก็ถือว่าได้ธรรมชาติลงโทษแก่ผู้ที่ทำความดี ผู้ที่ทำความดีก็ย่อมได้รับผลดีตอบสนอง ผู้ที่ทำกรรมบ่ดีก็ย่อมได้รับผลกรรมบ่ดีตอบสนอง กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม พวกศรัทธาญาติโยมตังหลาย ตี้ได้ฟังไปก็ขอเป๋นคติเตือนใจ๋ และหื้อเฮาได้ทำคุณงามความดีต่อไป ความดีเหล่านั้นจะรักษา จะเป๋นอริยทรัพย์ นำเฮาไปสู่ภพภูมิตี้ดีตี้งามต่อไป หื้อตั้งใจ๋ทำคุณงามความดี อย่าท้อ อย่าแท้ อย่าท้อ อย่าถอย จงมีศรัทธา ความเจื้อมั่น จงมีศรัทธา เปิ้นฮ้องว่าศรัทธาญาณสัมปยุต เป๋นศรัทธาตี้มีความเลื่อมใสในพระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เจื้อมั่นในกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้าเท่านั้น ตี้จะทำหื้อเฮาดำรงชีวิตไปอย่างราบรื่น จะทำหื้อก๋านครองเรือนไปอย่างมีความสุข และไปเถิงจุดหมายปลายทางตี้เฮาได้ตั้งไว้อย่างมีความสุขก๋ายสุขใจ๋ ความบุญกุศลตี้เฮาได้ตั้งอกตั้งใจ๋ทำ จะนำเฮาไปสู่ภพภูมิตี้ดีตี้งาม ในอนาคตปายหน้านั้นจุ่งจักมี ก๋านฟังพระธรรมเตสนาก็ขอจบลงเพียงแค่นี้ พวกศรัทธาญาติโยมตังหลาย ท้ายนี้เวลาตี้เหลือก็ขอแจ้งผลก๋านรับฟังมา 081 289 8992 081 289-8992 วันตี้ 20 ตี้จะเถิงนี้ ไปพร้อมกั๋นเน่อ ป้อออกศรัทธาญาติโยมตังหลาย ไปร่วมแสดงพลังความสามัคคีของคลื่นสีขาวเพื่อชาวประชา ตี้เฮาได้หล่อเทียนมาด้วยกับมือ เฮาจะไปตานด้วยตนเอง ไปร่วมกั๋นทำบุญหื้อตานเทียนพรรษาเก้าวัดตี้สะเมิง วันตี้ 20 เน่อ พร้อมกั๋นตี้สะเมิง เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ จบบริบูรณ์แล้วเนาะ จบบริบูรณ์แล้วเนาะ เจ้า เจ้านาง สร้างผลดีก็ได้ความดี สร้างผลชั่วก็ได้ความชั่ว ถูกต้องแล้วเจ้า ฟังอยู่เด้อ ชัดเจนดีเจ้า โอ้ คลื่น 98.75 วัดห้วยตองสักนะเจ้า ต้านพระครู เจ้า กราบไหว้สาเด้อ ขอบคุณแม่เน่อ สาธุเจ้า ติดต๋ามทุกวันจันทร์นะเจ้า รักษา อยู่ดีมีสุข เจ้า แม่สุแก้ว ศิลาพร เจริญปอน ไหว้สาเจ้าต้านพระครู แม่บัวลอย บ้านตะก้อ ตำบลตะก้อ อำเภอแม่สวยเจ้า ตี้แม่สวยฟังชัดเจนเนาะ เจ้า ชัดเจนขึ้นดารุณีเจ้า โอ้ โอ้ ฟังตั้งแต่เก๊าจ๋นจบ โอ้ เสียดายเนาะ ม่วนนะ ค่อยฟัง ต่อไป ได้ความฮู้โตยเจ้า โอ้ เจ้า ขอบคุณเน่อแม่เน่อ เจ้า สาธุ โอ้ แม่สวย เจริญปอน โทรมาจากไหน บ้านหลวง จือกอก จังหวัดน่าน โอ้ ตี้จังหวัดน่านก็ฟังชัดเจนดีเนาะ ฮัลโหล ฟังชัดเจน ตี้น่านฟังชัดเจนดีเนาะ โอ้ เสียงเบาๆ เลยป้อ ขออนุญาตตัดสาย เจริญปอน กราบไหว้สาเจ้าพระครู โอ้ ตี้หนองผ้าขาวฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดี ตางหน้าเฟซก็จะ วันนี้บ่มีขัดข้อง เออ บ่มีขัดข้องหยังเนาะ เจ้า ราบรื่นดีเนาะ ราบรื่น โอ้ ขอบคุณแม่หลวงเน่อ เจ้า ก๋ำลังใจ๋ต้านพระครูเจ้า บุญรักษาอยู่ เจ้า กราบไหว้สาเจ้า แม่หลวงสายฝน จันทร์กุณะ เจ้า นมัสการเจ้า พระอาจารย์เจ้า โทรมาจากไหน ลำปางเจ้า แม่บัวเจ้า โอ้ โทรมาจากลำปาง ตี้ลำปางฟังชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ ขอบคุณ บุญรักษา อยู่ดีมีสุข เจ้า สาธุ สาธุเจ้า เจริญปอน เจ้า อาจารย์เจ้า ฟังอยู่นะเจ้า จบแล้วนะ โทรมาจากไหน หัวคำ หนองผู บงกาเจ้า สบปราบ สบปราบ ลำปางเนาะ เจ้า ตี้ลำปางฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ บุญรักษา ดีเนาะ หลายธรรมสวด บุญ เนาะ อยู่ดีมีสุข เจ้า เจริญปอน สาเจ้า แม่คำอยู่เน่อ โทรมาจากไหน โทรมาจากน่านเจ้า โอ้ แม่สม น่านเจ้า น่าน หลายสายละ น่าน ฟังชัดเจนดีเนาะ ตี้น่านเนาะ เจ้า อำเภอหยังก่อ อำเภอสาเจ้า อำเภอสา เจ้า จังหวัดน่าน เจ้า แม่สมฤทธิ์เน่อ แม่สมฤทธิ์ แม่สมฤทธิ์ เจ้า บุญรักษา อยู่ดีมีสุขเน่อ แม่สมฤทธิ์เน่อ เจ้า ไหว้สาเจ้า เจริญปอน ฟังกั๋นได้หลายตี้หลายแห่ง ฟังแถวเมืองน่าน เมืองแป้ เมืองลำปาง ฟังตี้เจียงฮาย แม่สวยก็ฟังได้ เมืองน่านก็ฟังได้ ฟังเป๋นอารมณ์ เป๋นอาหารจิตอาหารใจ๋หื้อแก่ป้อออกศรัทธาญาติโยมตังหลาย ฟังแล้วน้อมนำไปประพฤติปฏิบัติ อันใดเลือกเฟ้น อันใดตี้เป๋นเปือกเป๋นปี๋ก็เอาขว้างไป เฮาฟังกั๋นมาได้เป๋นหลายเดือน อันใดเป๋นเปือกเป๋นปี๋ก็ทิ้งไป ขว้างไป อันใดเป๋นสาระ เป๋นข้อเตือนสติ ตี้จะเป๋นข้อนำมาประพฤติปฏิบัติ อันนั้นน่ะเป๋นกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า แฝงอยู่ในเนื้อหาสาระของพระธรรมเตสนา เลือกเฟ้นเอา เหมือนกับกิ๋นผลไม้ เปือกมัน เปือกปี๋มันตังนอกตังป้าง เฮาบ่กิ๋น เอาไปขว้างเหีย เฮาจะเลือกกิ๋นเฉพาะผลข้างในมัน หรือว่าเนื้อมันตังข้างในมัน อย่างนี้เป๋นต้น ดังนั้นก๋านฟังธรรมก็เหมือนกั๋น ฟังสิ่งอันใดเป๋นสาระ เป๋นข้อเตือนสติ แฝงอยู่ในเนื้อหาสาระพระธรรมกำสอน ต้องมีสติ ต้องมีสติ อย่าไปตั้งอยู่ในความประมาท มีสติอยู่ตลอดเวลา มีฮู้ข่าว ได้ยินข่าวอะหยังก็ฟังไป ฟังแล้วนำมาพิจารณา ผู้ใดทำกรรมดีก็ย่อมได้รับผลดี ผู้ใดทำบ่ดีก็ย่อมได้รับ อันนั้นเป๋นผลของเขา เป๋นผลกรรมตอบสนองเขาแล้ว เฮาบ่ต้องไปซ้ำไปเติม ก๋านไปซ้ำไปเติมนั้นเป๋นก๋านก่อกรรมทำเวรหื้อกับตั๋วเอง สร้างบาปสร้างกรรมหื้อกับตั๋วเอง เป๋นก๋านซ้ำเติมคนอื่น เป๋นก๋านยิ่งทำลายพระพุทธศาสนา ซ้ำเติมไปแหม เป๋นก๋านสร้างบาปสร้างกรรมหื้อกับตั๋วเอง แสดงเถิงตั๋วเองเนี่ยฮ้อนฮ้ายไปตวยเปิ้น นั้นเฮาก็ถือว่าเป๋นเรื่องของคนอื่น เฮาพยายามทำตั๋วเอง ทำตั๋วเก่าหื้อดีตี้สุด หื้อสะอาดตี้สุด อย่าเอาความสกปรกของคนอื่นมาแปดเปื้อนของเฮา ตั้งอกตั้งใจ๋ ศรัทธาพุทธศาสนิกชนตี้แท้จริง เจริญปอน กราบไหว้สาท่านพระครูเจ้า แม่ศรีกุล แม่ศรีกุล อยู่ ลำปางเจ้า แม่ศรีกุลอยู่ตี้ลำปาง ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า อ๋อ ฟังอยู่ ใช่ แม่ศรีกุล เจ้า แม่ศรีกุล อายุเต้าใดล้ำเดี๋ยวนี้ เออ 68 อยู่เจ้า 68 เออ ฟังชัดเจนดีเนาะ ตี้ลำปางเนาะ เจ้า แม่ศรีกุลนี่เกยปะกั๋นเตื้อเนาะ ปะก่า ปะตี้ไหนก็ อ๋อ ตี้ เจ้า เวียงปานเนี่ย ตี้ เจ้า ลำปาง ลำปาง เจ้า ปะตี้เวียงปานนะ เออ เมืองปาน เมืองปานตี้ไปหล่อเตียน เจ้า หล่อเตียนปี๋แล้ว ปี๋ซืนละ ตี้ท่านพระครูมาตี้วัดบรรพตธรรมนะเจ้า โอ้ สองตี้ละ ปะกั๋น เจ้า สองตี้ เจ้า เออ แม่นละ แม่นละ แม่ศรีกุลสบาย แม่ศรีกุลสบายดีเนาะ เจ้า แต่หัวเข่ามันได้ มันบ่ดีอ่ะ โอ้ เมินนะแก ได้ยินเจ็บหัวเข่าอะ เจ้า ใจ๊ไม้เต๊าน่ะ ไปไหนก็ไปใจ๊ไม้เต๊า อ๋อ บุญรักษาเน่อแม่ศรีกุลเน่อ เจ้า เวลา เจ้า เวลาหมดแล้ว เจ้า เออ เป๋นก๋ำลังใจ๋เจ้า อาตมาได้ใจ๊เวลามาปอสมควร ก้อยขอล่ำลาไปก่อน ก้อยปะในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลายทุกท่าน จุ่งได้อยู่ร่มเย็นเป๋นสุข ในพระบวรพุทธศาสนา จงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง จากวัดสายมูล มรดกธรรมกำมือ